ครูสลายิ้มไม่หุบ เมื่ออุ๋งอิ๋งออกมา สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาอีกคลิปแล้วครับ สำหรับความปลาบปลื้มยินดี กับหล่าน้อยอุ๋งอิ๋ง มื้อวานพี่น้องมิตรหมอแคน แฟนหมอลำก็คงสิได้เบิ่งรายการดังทางช่องเวิร์กพอยต์ เฮาสิเห็นบรรยากาศครับ กับอาจารย์ ผู้ที่มีชื่อเสียง ผู้ที่คร่ำหวอดในวงการหมอลำ ในวงการการประกวดร้องเพลงต่างๆ นั่นคือครูสลา คุณวุฒิ เฮาสิได้เห็นหยังครับ รอยยิ้ม เสียงปรบมือ เมื่อการปรากฏตัวของหล่าน้อยอุ๋งอิ๋ง บนเวทีศึกจักรวาลหมอลำมื้อวานนี้ ครูสลาครับ เป็นอีกคนหนึ่งที่ได้เว้าฮอดจอดถึงหล่าน้อยอุ๋งอิ๋ง เกี่ยวกับหยังครับ เกี่ยวกับความเด่นความดังของศิลปิน ลาวเคยเว้าว่าจั่งใดครับ ศิลปินที่เด่นที่ดีที่ดังนี่ อยากฮู้ว่าเขาเด่น เขาดี เขาดัง ให้ไปเบิ่งไสครับ ไปเบิ่งบ้านเกิด ซึ่งตัวหล่าน้อยอุ๋งอิ๋งเอง อยู่บ้านเกิด เฮาก็สิเห็นคุณงามความดีต่างๆ ที่หล่าน้อยอุ๋งอิ๋งเฮ็ดมา เป็นที่ยกย่อง เป็นที่สรรเสริญ เป็นที่ปลาบปลื้มยินดีของบรรดาบ้านใกล้เรือนเคียง หรือว่าชุมชน ถิ่นที่หล่าน้อยอุ๋งอิ๋งได้อยู่ได้เซา ได้อาศัย ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นศิลปินอีกคนหนึ่ง ที่บ่มีหยังครับ บ่มีข่าวคราวที่เสียๆ หายๆ ตั้งแต่เข้ามาอยู่ในวงการหมอลำ แล้วก็มีความเด่น มีความดัง มีความปังอย่างต่อเนื่อง ภาพลักษณ์สวยงามตลอด ระยะที่ผ่านมานี่ มีแต่ข่าวคราวดีๆ มีแต่สิ่งงามๆ ของหล่าน้อยอุ๋งอิ๋งปรากฏต่อสื่อต่างๆ รายการทีวี รายการโทรทัศน์ หนัง ละคร รวมถึงพรีเซนเตอร์ต่างๆ ที่เข้ามาสนับสนุนหล่าน้อยอุ๋งอิ๋ง ย้อนว่าหยังครับ ย้อนว่าจุดนี้แหละครับ จุดส่วนหนึ่งครับ ความดีของหล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง ที่ได้เห็นพ้องต้องกัน ซอยกันสนับสนุน ซอยกันซัพพอร์ตมากมาย เป็นศิลปินที่ถือว่าเป็นหนึ่งเดียวในโลกก็ว่าได้ ที่ปรากฏตัวหน้าเวทีนี่ แฟนคลับ FC มากมาย แห่แหนกันเอาเงินให้ เอาทิป เอามาลัยให้ บ่ได้ให้ช่วงออกคอนเสิร์ต ก็ออกช่วงเต้ยลา ณ ช่วงเวลานี้ พี่น้องลองเข้าไปเบิ่งครับ ช่องสาวน้อยเพชรบ้านแพง มื้อคืนที่ผ่านมา จะมีบรรดาแฟนคลับ FC เอิ้นหล่าน้อยอุ๋งอิ๋งมาเอาทิป ในขณะที่แสดงคอนเสิร์ต เพราะในช่วงนั้นหล่าน้อยอุ๋งอิ๋งก็ต้องหยังครับ พบปะมิตรหมอแคนแฟนหมอลำ บางเทื่อก็ไปบ่ฮอดจอดบ่ถึง สำหรับผู้ที่เพิ่นอยากให้รางวัล เพิ่นก็ยังมีการเว้ากันว่าเดี๋ยวเพิ่นก็ออกมาอีก ช่วงคอนเสิร์ตค่อยให้ เอ้ย ช่วงเต้ยลาค่อยให้ก็ได้ เพราะช่วงคอนเสิร์ตนี่ บ่ทันแล้วละ มันช่วงท้ายๆ แล้วตอนที่เพิ่นเอิ้น บ่ได้อยู่หน้าฟอร์ นั่นคือสิ่งที่แฟนคลับ เอฟซี หรือว่ามิตรหมอแคนแฟนหมอลำได้เห็นได้สัมผัส หล้าน้อยอุ๋งอิ๋งตามคลิปต่างๆ เทิงเวทีเป็นนางฟ้า ลงจากเวทีมาเป็นเด็กน้อยคนหนึ่ง เล่นไปตามประสา บ่มีจริตจะก้าน บ่มีหยังครับ บ่มีเรื่องดราม่า ที่เกิดจากตัวหล้าน้อยอุ๋งอิ๋งเอง ส่วนมากดราม่าทั้งหลายนี่ มันเกิดจากคนอื่นที่นำมาใส่ ยกมาให้หล้าน้อยอุ๋งอิ๋ง ส่วนหล้าน้อยอุ๋งอิ๋งสิเฮ็ดให้มันเกิดดราม่าเองนี่ บ่มีครับ หาได้ยาก ส่วนมากมีแต่หยังครับ ความสนุก ความสุข ความม่วนซื่นฮอแซว ที่แฟนคลับ เอฟซี ได้รับ รวมไปถึงความสำเร็จต่างๆ ที่หล้าน้อยอุ๋งอิ๋งมอบให้ มอบให้จั่งใดครับ หล้าน้อยอุ๋งอิ๋งบ่ได้ไปยกความสำเร็จให้ด้วยโตของโตเจ้าของเอง แต่มันเป็นความเชื่อส่วนหนึ่งของแฟนคลับ เอฟซี มิตรหมอแคนแฟนหมอลำ ที่ได้หยังครับ ที่ได้เห็น แล้วก็นับถือหล้าน้อยอุ๋งอิ๋ง บ่ว่าจะยกย่อขึ้นมาเป็นเจ้านางน้อยก็ตาม ยกย่อมาเป็นเทพธิดา ล้วนแล้วแต่เกิดจากหยังครับ เกิดจากการกระทำของหล้าน้อยอุ๋งอิ๋งเอง ที่ส่งผลให้เกิดความสำเร็จต่างๆ ขึ้นมา เป็นศิลปินหนึ่งเดียวในโลกที่มีคนบนบานศาลกล่าว นั่นเป็นความเชื่อส่วนบุคคลของไผของมันครับ มันบอกกันบ่ได้เนาะ มันบอกให้คนมาเชื่อนำก็บ่ได้ ก็ใช้วิจารณญาณในการรับชม ในการรับฟัง ในการที่เห็น เพราะว่าหยังครับ สิ่งที่มันเกิดขึ้นกับหล้าน้อยอุ๋งอิ๋งนี่ วิทยาศาสตร์บ่สามารถที่สิวิจัยได้ ผลตอบรับออกมาแนวนี้ สิ่งต่างๆ ที่มันเกิดขึ้นครับ เป็นไปตามครูสลาว่า ดังนั้นครูสลาเพิ่นเห็นการปรากฏตัวของหล้าน้อยอุ๋งอิ๋งในรายการอย่างศึกจักรวาลหมอลำ เพิ่นจั่งยิ้มด้วยความภาคภูมิอกภูมิใจกับเด็กน้อยคนหนึ่ง เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม